응? 와, 이거 진짜 환상의 조합이다. 여기 어디냐고. 일로는 못 갈래나? 이 새끼들이 아유, 1시도 안 됐는데 왜 엘리베이터 껐어? 그러지 말아요. 딱 맞춰서 나왔는데. 아, 나 여기 저절로 나오네. 어? 약속을 해서 약속을 지켜야 될 거 아니야. 재밌지? 네. 혼자 타면 빨리 갈 수 있지만 같이 타면 멀리 갈 수 있다. 엉덩이가 너무 아파요. 아, 다 아파. 그러니까 페달을 안 굴릴 때는 엉덩이를 이렇게 살짝 들어줘. 아, 네. 그 피가 눌려서 그래. 피가 눌려서 단련될 때까지는 계속 그렇게 해. 엉덩이 아프거나 손목 아프거나 어디 한 군데 아프고 통증이 오는 순간 자전거는 이제 재미 없어지기 시작하는 거야. 남자들끼리도 많이 타네. 그때는 친구 아니면 죽고 못 살지. 친구를 만나기 위해서, 친구를 위해서 모든 걸 포기할 때도 있었지. 지금 내가 그 시절로 다시 돌아간다면 내가 진짜 포기 안 한다. 내 인생을 포기 안 하고 희생도 하지 않을 정도로. 네, 착한 어린이. 그냥 즐겁게 타면 돼. 어디 보면은 뭐가 어쩐지 뭐가 어쩐지 짜증 이빨 내면 타고 뭘 재밌냐고. 어디 갈 때마다 이렇게 바람이 부냐고. 바람 불면 더 좋지 뭐. 바람 불면 운동되잖아. 시작. 이거를 먹어보도록 하겠습니다. 운동할 때는 봉크가 오기 전에 미리 먹어보겠습니다. 왜 배달 아저씨 길 잘못 들어갔나? 엉덩이가 실룩실룩 거리는 거 보니까 안장이 너무 높다. 머리털 나오고 참 가는 곳인데 새로운 곳을 가는 게 나는 너무 좋아. 행복 그 자체야. 안양역에 도착했습니다. 머리털 나보고 처음 와보는 안양역 끌려다니고. 아, 자전거가 가벼우니까 바람에 그냥 확 넘어가네. 네, 포장 되죠? 포장 하나 해주세요. 이거 먹으러 서울에서 자전거 타고 여기까지 왔습니다. 이게 옛날에는 동네마다 차에서 되게 많이 팔았는데 요즘은 보기가 힘들어요. 끝까지 살아남으신 데는 다 성공하더라고요. 이거 딱 봤는데 너무 먹고 싶은 거예요. 안녕하세요. 예. 에이씨, 건너가는 길 있겠지. 절로 건너가야 되는데 건너가는 길이 있겠지. 없으면 또 짜증난다. 요런 길이 좋아. 사실은 잘 왔어. 일부러 온 건 아니지만 잘 왔어. 시골길 같은 거 이런데 이제 개 나오면 또 골치 아프다. 개. 여긴 어디냐고. 일로는 못 갈래나? 뚝방길 따라 도전. 그래, 이런 길이야. 이런 길이 좋아. 좋았어. 바로 이거야. 이런 곳이야. 내가 좋아하는 이런 거를 좋아한다고. 사장님, 일로 쭉 가면 길이 있죠? 네. 아닌데 그냥 목동 나오죠? 예, 고맙습니다. 꼬꼬꼬꼬꼬. 인생길도 험해. 험한 길 헤쳐나가야지. 아스팔트만 나오는 줄 알아? 자전거 도로만 나오지 않다고. 이런 거친 길도 나온다고. 이 거친 길을 이겨내야 돼. 그러면 또 좋은 길 나오잖아. 이 정도면 뭐 비단길이지. 건너가는 길인가 이게? 건너가기 싫다고. 도전. 모르는 길 간다. 그런데 사람이 사나보다. 어? 여기도 사람이 사나봐. 사람이 사네. 이야, 아직도 우리나라도 아직도 이런 데가 있는 거야. 발전했다고 치지만. 빨래 걸어주고 있는 거니까 사람이 살아. 옛날에는 저런 것들이 되게 많았지. 나이스 샷! 나이스 샷! 진짜 내가 보니까 되게 해맑아졌어. 모든 걸 다 내려놨잖아. 욕심, 뭐 과시, 가오,
뭐 기타 등등 벤 캠핑카가 티타늄의 밥항모타. 안녕하세요, 꼰대형입니다. 오늘의 먹방 라이딩은 아까 낮에 생활의 달인에 나온 할아버지 장작나무 통닭 그곳에 다녀왔습니다. 이게 갖고 오자마자 전기밥솥에 넣었어요. 그랬더니 아주 따끈따끈합니다. 똑같아요. 그래서 막 사온 것처럼 막 김이 모락모락 납니다. 김이 모락모락 나고, 꼰대도 먹방한다, 그 대신 술 먹방을 하겠다 이거지. 딱 여는데 너무 부드러워요. 와, 엄청납니다. 이 안에는 이렇게 생겼고요. 보이시죠? 일단 한번 먹어보도록 하겠습니다. 퍽퍽살이 일단 엄청 부드러워요. 닭. 맛있습니다. 일단 부드럽고 냄새도 좋고 일단은 먹을만하다. 술은 일부러, 나 어렸을 때 처음 배웠을 때 이게 나왔었죠. 이거 이거 다른 뚜껑에다가. 그래서 오늘도 추억으로 일부러 이거 정말 몇십 년 만에 먹어보는 것 같아. 이거는 그러면 몇 도에 도대체. 소주 한 잔에 밥만 넣고, 혹시 술 드시는 분들은 술 드시고. 바로 이거지. 일단 갑자기 생각난 건데 찰밥을 뭉쳐서 소스를 찍은 다음에 와, 이거 진짜 환상의 조합이다. 지금 갑자기 생각나서 먹어본 건데 이 퍽퍽살에 퍽퍽함이 1도 없어요. 와, 이렇게 먹어. 와, 이건 난 살아생전 처음 보는 거네. 갑자기 생각난 거. 내가 닭초밥으로 내가 명명한다. 야, 이거는 그동안 세상에 없던 맛이네. 자기 동네에서 가까이 있는 데서 장작구이 통닭을 하나 사셔서 안에 무조건 찹쌀이 들어가 있어야 돼요. 이거 한번 해보세요. 닭초밥. 아, 기가 막히다 이거. 지금 빈속에다가 빨간 거랑 같이 먹으니까 확 올라오는데, 요거는 소금 살짝 찍어가지고 그냥 한 입에 빼도록 하겠습니다. 근데 나는 치킨 정말 메이커들도 냉동닭을 쓴다는 거에 대해서 나는 진짜 깜짝 놀랐어. 정말 치킨을 시켜도 그냥 그때 지금 바로 배달 온 거를 바로 먹으면 그냥 먹을만해. 다 못 먹었을 때 다음날 먹으면 이게 말라 비틀어져 있는 거야. 이상하다. 근데 그래서 내가 치킨을 안 시켜 먹게 되는 거야. 근데 어느 날 우연히 어디 뉴스인가 어디를 봤는데 메이커 치킨도 냉동닭을 쓴다는 거야. 아, 속으로 어쩐지 그래서 맛이 없구나 이 생각이 들더라. 껍데기랑 먹으니까 완전 부드러움이 배가 되네. 진짜 내가 얘기하는데 진짜
닭초밥이야. 그리고 진짜 부드러워. 자, 오버하는데 이거. 요거만 먹고 그만 먹도록 하겠습니다. 닭초밥 정말 맛있습니다. 꼭 한번 드셔보세요. 닭초밥으로. 근데 그동안에 내가 보니까 술을 먹으면 밥이 안 먹혀. 사람마다 다 다르겠지만 내 경험으로 봤을 때는 그 술을 먹으면 밥이 안 먹힌다. 찹쌀 다 먹었네. 아, 여기 조금 붙어있다. 얘 더 먹으면 안 될 것 같아요. 알딸딸하다. 술을 끓였다가 먹으니까 금방 훅 취하네. 꼰대형의 모험과 도전, 먹방, 차박. 다음에 또 찾아뵙도록 하겠습니다. 끝까지 시청해주신 여러분께 다시 한번 감사의 말씀 드리겠습니다. 하여튼 즐겁게 살고 있습니다. 화이팅! 진짜 술 끓었다고 보니까 사람 피곤한데. 근데 컨텐츠를 위해서는 가끔씩 한번 해야지.